అనగా సీతమ్మ వారి పక్షాన శంకర ప్రసాద్ వారి సతీమణి శ్రావణి వేదమూర్తులైన బ్రహ్మోమూర్తులతే మేళతాళాలతో వేదికపై కూర్చోబెట్టి శాస్త్ర ప్రకారం వందల మంది వీక్షించే విధంగా వేళ్లతో కూడుకున్న జనాభాలో చూడ చక్కని కళ్యాణ మహోత్సవాన్ని భక్తి శ్రద్దలతో నిర్వహించారు. కళ్యాణ మహోత్సవం తర్వాత కళ్యాణ వేదిక వద్దకు వచ్చిన వారందరికీ వేల జనాభాకు తృప్తికరమైన భోజనాలను ఏర్పాటు చేసి కమిటీ సభ్యులు కామలూరి శ్రీనివాస్, నవీన్ కిషోర్, రాజవనం రెడ్డి, లలిత తామరూరి, మంగమ్మ, వెంకటేష్ మరియు ఎంఐజీ కుటుంబ సభ్యులు కళ్యాణ మహోత్సవానికి ఒక ముఖ్యమైన విశేషం ఏమనగా అమ్మాయి తరపు వారు, అబ్బాయి తరపు వారు గ్రామ ఊరేగింపులో పాల్గొని ఊరేగింపును ఎంతో భక్తి శ్రద్దలతో భుజాలపై మోస్తూ ఊరేగింపుగా సహకరించారు. కమిటీ సభ్యులు ఊరేగింపులో ఏ విధమైన చికాకులు జరగకుండా చూసుకుని అన్ని విధాల ఏర్పాట్లు చేయించారు.